면역력도 올리고 기침에도 좋은 차 바로 작두콩 차입니다. 작두콩에는 항산화 물질과 비타민 C, 플라보노이드가 풍부해요. 면역 세포를 활성화해 감기와 독감으로부터 몸을 지켜줍니다. 기관지 진정과 기침 완화에도 탁월합니다. 천연 항염 성분이 염증을 줄이고 호흡을 편안하게 해줍니다. 폐 건강 증진과 체온 조절에도 도움을 줍니다. 환경 오염이나 흡연으로 지친 폐를 보호하고 발열 시 자연스럽게 열을 낮춰줘요. 소화를 돕고 체중 관리에도 좋으며 항산화 성분이 피부를 건강하게 지켜줍니다. 하루 한두 컵 꾸준히 마시면 건강과 활력이 쑥 올라갑니다. 환절기, 감기 걱정 없는 건강한 하루. 오늘부터 작두콩 차 한 잔 어떠세요?